안녕하세요, 김 팀장입니다. 제가 그 웹서핑을 하다가 뭘 좀 봤어요. 뭐 이렇게 좀 돌아가는 그릴 이런 걸 봤거든요. 자, 이렇게 레버를 당기면 그릴이 이렇게 회전을 하죠. 그래서 이걸 가지고 수납장을 하나 만들려고 합니다. 준비는 다 해놨으니까 한번 만들면서 설명을 좀 드릴게요. 지금 재료 준비는 다 해놨고 이제 조립만 하면 되거든요. 자, 첫 번째로 이거 바닥판을 만들 건데 레일입니다. 이게 트랙이 될 거고 이 부속이 이 속에서 이렇게 왔다 갔다 할 거예요. 자, 이렇게 레일이 왔다 갔다 하죠. 이 위에 수납 공간이 올라갈 거예요. 여기에 부속을 하나 넣어주고 수납장 바닥, 자, 이렇게 두 개. 자, 이 판이 이제 수납장 제일 아래 판이 될 거예요. 이게 여기 들어갈 거고 이 목봉으로 고정을 해줄 겁니다. 이 원형 부속이 이 레일 가운데서 이렇게 끼워지고 이렇게 회전을 할 거예요. 자, 그 다음에 자, 이 바닥판하고 제일 위쪽 상판하고 자, 이렇게 수납장 본체가 완성이 됐고요. 이제 아까 만들어 놓은 이 레일 위에 올라가면 자, 이렇게 회전할 준비가 됐죠. 여기를 고정한 상태에서 레일을 앞으로 밀면 자, 이렇게 수납장이 회전을 하죠. 마지막 조립을 해볼게요. 하고 있으니까 여기다가 자, 이렇게 45도 지지대 두 개를 여기다 이렇게 하나씩 달아줄게요. 이렇게 이렇게 달아줄게요. 자, 여기 이렇게 고정이 될 겁니다. 자, 여기 팔이 하나 더 있는데 이 위판에 이렇게 고정이 돼서 이렇게 이쪽 중심을 따라서 이렇게 반지름 형태로 움직일 거예요. 수납장이 조립이 되면 이렇게 한쪽으로 당기면 이렇게 뒷면이 나오고 다시 이쪽으로 당기면 이렇게 잘 회전이 되고 있죠? 제가 이 워커를 좀 많이 신거든요. 이거 팀버랜드. 여러분들 발에 땀 찰 때 컴프레셔인데 이거를 여기다 이렇게 넣고 이렇게 바람을 불어주면 엄청 시원해요.